కనిపిస్తున్నావు నాకు, కనిపిస్తున్నావు, కనిపిస్తున్నావు. చిద్ది కొండ కనిపిస్తుంది, అవ్వకుండా కనిపించేసింది నాకు. సార్ నిన్ను అద్దంలో నుంచి కనిపించావు. పుష్కం ఇక్కడ కూర్చొని ఏం చేస్తున్నావమ్మా? అన్నీ కొట్టాడా? బయటికి వెళ్ళిపోయామని కొట్టాడా అన్నయ్య? బాబు వద్దుమా, చూడు నొక్కుతున్నావు. వద్దుమా, పద కిందకి వెళ్ళిపోదాం. బా వచ్చేసిందమ్మా, వచ్చిందమ్మా బంగారే. చివరి నుంచి చూస్తుందమ్మా కింద అన్నీ. చివరి నుంచి ఈ అద్దంలోంచి నేను పువ్వులు కొయ్యడం అన్నీ చూసావా నువ్వు? పువ్వులు కొయ్యడం అన్నీ చూస్తున్నావా? బంగారు తల్లి, నీ తోక భలే ఉంది. తోక, నా జుట్టు కూడా లేదు నీ తోకలాగా. నా జుట్టు కూడా లేదు ఇలాగా. నా జుట్టు కూడా లేదు ఇలాగా. నీదా తోక? నీదేనా తోక ఇది? పద కిందకి వెళ్ళిపోదాంపా. ఇంత బాగా వేసుకున్నారమ్మా కాళ్ళు ఈ చివరి మెట్టి మీద. బంగారి, హాయ్ ఫ్రెండ్స్, గుడ్ మార్నింగ్ చెప్పు. గుడ్ మార్నింగ్ ఫ్రెండ్స్. గుడ్ మార్నింగ్. అమ్మో, నీ వీడియోస్ ఎవరు చూడట్లేదా నాన్న? వీడియోస్ ఎవరు చూడట్లేదా? చూస్తున్నారు నాన్న, నీ వీడియోస్ చూస్తున్నారే. ఇది వరకు కన్నా ఇప్పుడు బాగా చూస్తున్నారు అందరూ. మంచి కామెంట్లు పెడుతున్నారు కదా. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్ సాయి దుర్గా ఆల్ ఇన్ వన్. మా అమ్మకి మంచి కామెంట్స్ పెడుతున్నారు, అందరికీ చాలా థ్యాంక్స్. అలానే మన ఫారినర్స్ ఎక్కువ పెడుతున్నారు, వేరే భాషలో అనమాట. అవన్నీ కూడా మేము గూగుల్లోకి వెళ్ళి ట్రాన్స్లేట్ చేసుకొని మరీ చదువుతున్నాము. మంచి కామెంట్స్ పెడుతున్నారు, అందరికీ చాలా థ్యాంక్స్. చాలా అమెరికా నుంచి, మళ్ళీ వేరే చైనా చైనా భాషలో అన్నీ చాలా దేశాల నుంచి పెడుతున్నారనమాట. అవన్నీ కూడా మన ఎక్కువ వీడియోస్ వెళ్ళినట్లకి చూడొచ్చు మీరు. అక్కడ కనిపిస్తూ ఉంటాయన్నమాట కామెంట్స్ అన్నీ కూడా. మా అమ్మ ఫేమస్ అయిపోతున్నాడు, యూట్యూబ్లో ఫేమస్ అయిపోతున్నాడు మా అమ్మగాడు. కుదరను. ఇంకేమన్నా చెప్తావమ్మా? ఇంకేమన్నా చెప్తావా? బాయ్ చెప్పు. వెళ్ళిపోదామా కిందకి? ఆమ్ తిందాంపా. ఆమ్ అక్కడ మన మొక్కలు కనిపిస్తున్నాయా? అమ్మో, జామ చెట్టు పూత వస్తుంది కదమ్మో ఇప్పుడు. జామ చెట్టు ఇది. రాము, బాయ్. నేను వెళ్ళిపోతున్నా, కిందకి వెళ్ళిపోతున్నా. Bye friends. Share, like, subscribe. Thanks for watching.